హాయ్ అండి అందరికీ. ఎలా ఉన్నారు? ఈరోజు మనం చుక్క నూనె కూడా వేయకుండా కొత్తిమీర టమాటా పచ్చడి ఎంతో రుచిగా ఎలా చేసుకోవాలో చూపిస్తున్నానండి. కొత్తిమీర చక్కగా ఇలా వాష్ చేసుకొని సన్నగా కట్ చేసుకొని పక్కన పెట్టుకోవాలి. కొంచెం వాడిపోయిన కొత్తిమీర అయినా పర్లేదండి. జీలకర్ర, కొంచెం ఉప్పు, పసుపు, పచ్చిమిర్చి, చింతపండు, వెల్లుల్లిపాయలు, టమాటాలు అన్నీ కట్ చేసుకుని ఇలా ఒక ప్లేట్లో సిద్ధం చేసుకోండి. ఇప్పుడు ఒక కడాయి పెట్టుకుని అందులో సన్నగా కట్ చేసుకున్న కొత్తిమీర మొత్తం ఇలా వేసేసుకుని పైన టమాటాలు, పచ్చిమిర్చి ఇవన్నీ మనం ఏవైతే ప్లేట్లో రెడీ చేసుకుని ఉంచుకున్నామో అవన్నీ కూడా ఒకదాని తర్వాత వేసేసుకోవడమేనండి. దీనికైతే అసలు ఒక్క చుక్క కూడా నూనె వేయనవసరం లేదు. చాలా రుచిగా ఉంటుంది. నాకు చాలా ఎంతో ఇష్టమైన ఈ టమాటా పచ్చడి, కొత్తిమీర పచ్చడి మీకు కూడా చేసి చూపిద్దామని చేశాను. చాలా సులువుగా అయిపోతుందండి. అన్నీ కలిపి వేసేసి ఒకసారి పైనుంచి కిందకి బాగా కలుపుకొని చక్కగా మూత పెట్టుకోండి. నేను చేసే ఈ చిన్న చిన్న వీడియోస్ మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. చాలా ఈజీగా అయిపోతుందండి ఈ పచ్చడి అయితే. రోటి పచ్చడి రోట్లో చేసుకుంటే ఇంకా బాగుంటుంది. రోట్లో చేసుకోలేని వాళ్ళు మిక్సీలో కూడా చేసుకోవచ్చు. ఈ టమాటాలో కొత్తిమీరలో ఉన్న వాటర్ అంతా వచ్చేస్తుంది కదండి బయటికి. ఆ వాటర్తోనే చక్కగా మగ్గిపోతుంది. తర్వాత కావాలనుకుంటే మనం నూనె వేసుకోవచ్చు. నేనైతే ఇందులో నూనె కూడా వేయనండి. ఈ రోటి పచ్చడి దోశల్లోకి, ఇడ్లీలోకి, అన్నంలోకి ఎందులోకైనా చాలా బాగుంటుంది. చూసారా వాటర్ అంతా ఎగిరిపోయింది కదా. ఇంకా ఒక 2 నిమిషాలు ఇలా పైనుంచి కిందకి కలుపుకుందాము. చాలా సులువుగా, చాలా ఈజీగా టైం లేనప్పుడు ఇలాగ చేసేసుకుని ఫ్రిడ్జ్లో పెట్టుకుంటే 15 రోజుల వరకు నిలవ ఉంటుందండి. ఏమి పాడవదు. మనం నూనె వేయలేదు కదా పాడైపోతుందేమో అనుకోవక్కర్లేదు. 10-15 రోజులు ఈజీగా ఉంటుందండి. చూసారు కదా మొత్తం వాటర్ అయితే మొత్తం ఎగిరిపోయింది కదా. ఇప్పుడు దీన్ని మొత్తం చల్లారనివ్వండి. ఈ వేడి మొత్తం చల్లారిపోవాలి. చల్లారిన తర్వాత ఇప్పుడు ఇలా ఒక మిక్సీ జార్లోకి ఈ కొత్తిమీర టమాటానంతా తీసుకుని ఒక్కసారి పలుసులో కానీ నార్మల్గా కానీ మిక్సీ చేసుకుంటే సరిపోతుంది. ఇలా వేడివేడి అన్నంలో ఈ కొత్తిమీర పచ్చడి వేసుకుని చక్కగా నెయ్యి కానీ నూనె కానీ అది మీ ఇష్టం అండి వేసుకుని తింటే ఆహా ఏమి రుచి అనరా మై మరచి